น่าสงสาร อับอาย ล่าสุดออกมาโพสต์เคลื่อนไหว ว่าบ่มีโทรศัพท์ใช้ ต้องได้ไปยืมของคนอื่น เพื่อล็อกอินเข้าหลิ้นเฟซ ว่าซั่นเด้ สบายดี FC แฟนคลับของน้องอับอายหมดสู่ผู้สู่คน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวที่น่าสงสารเกี่ยวกับน้องอับอาย สกุลนพร ก็คิดว่าสิมีผู้หลักผู้ใหญ่ใจดีซื้อโทรศัพท์เครื่องใหม่ให้ แต่ก็บ่ได้เห็นเคลื่อนไหวเลยท่านผู้ชม มีแต่เห็นว่าอับอายออกมาโพสต์เคลื่อนไหวน่าเศร้า บ่มีโทรศัพท์หลิ้นเฟซ หลิ้นไลน์ หลิ้นยูทอก หลิ้นยูทูบ หลิ้นต่อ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 ก็ว่าไป ท่านผู้ชม FC แฟนคลับ มันเกิดอิหยังขึ้นกันแท้ ถ้าผู้ใดติดตามเนาะ ก็จะฮู้ข่าวๆ ว่าน้องอับอายไปเล่นน้ำแล้วลืมเอาโทรศัพท์ออกมา กระโดดโลดเต้นลงไป ผลสุดท้าย โทรศัพท์ดับ ข้อยเชื่อว่าโทรศัพท์ของน้อง สาเหตุที่น้องยังบ่มีเครื่องใหม่ ก็คงจะเอาเครื่องเก่านี่ไปซ่อมไปแปลงซะก่อนเนาะ คงจะเป็นแบบนั้น คงจะเอาไปซ่อมเอาไปแปลงซะก่อน แล้วจั่งจะมาว่ากันใหม่ในตอนต่อไป คันถ้ากรณีว่าเครื่องเก่านี่ซ่อมบ่ได้ แปลงบ่ได้ น้องอับอายก็จำเป็นก็คงจะต้องได้ซื้อเครื่องใหม่ ถามว่าอับอายมีเงินซื้อบ่เครื่องใหม่ มี เครื่องที่บ่แพงก็ 5,000 6,000 ก็น่าจะพอใช้ได้แล้ว คันเป็นยี่ห้อธรรมดาเนาะ คันเป็นซัมซุง ยี่ห้อเอาดีเนี่ยก็สิหลักหมื่นขึ้นไป แต่ข้อยเชื่อว่าอับอายก็คงจะเอาหลักหมื่นนั่นแหละเนาะ หรือว่าจะเอาไอโฟน 17 เลยบ่เนาะ เฮาก็ต้องมาติดตามเบิ่ง มาเบิ่งว่า มาลุ้นว่าอาการของเครื่องเก่าว่ามันเป็นแนวใด ถ้าเครื่องเก่าพัง ก็คงจะได้ซื้อเครื่องใหม่ ไผจะซื้อให้ ระหว่างย่านุ บอสนก หรือว่าย่าลำ จะเป็นเงินกระเป๋าของผู้ใด หรือว่าจะมี FC แฟนคลับต่างดงต่างแดนซัพพอร์ตบ่ ก็ให้ทุกคนรอท่าเนาะ กินซะก่อน เนี่ย เมื่อ 15 ชั่วโมงนี่ อับอายออกมาโพสต์เคลื่อนไหวว่า ตอนนี้หนูยืมโทรศัพท์ย่าปาน เข้ารหัสแอปฟ้านะคะ ว่าซั่นเด้ นั่นหมายความว่า โทรศัพท์เก่าพังอีหลี ตกน้ำอีหลี ใช้บ่ได้อีหลี คันถ้ากรณีว่าน้องตัดสินใจเปลี่ยนเครื่องใหม่ น้องก็คงจะไปซื้อแล้วแหละ บ่เห็นซื้อเครื่องใหม่ นั่นแสดงว่ารอท่าเครื่องเก่ากำลังซ่อมแปลงอยู่ หลังจากที่น้องโพสต์ออกมา 15 ชั่วโมง คนมากดไลค์เป็นพัน คอมเมนต์เกือบเป็นร้อย และหว่างกี้นี่ เมื่อประมาณ 3 ชั่วโมงที่ผ่านมา หยุดหลายวัน เลาะหาใส่เบ็ดดีกว่า บ่แม่นได้โทรศัพท์คืนมาแล้วบ่สุคน ผ่านไป 3 ชั่วโมง หรือว่าอับอายอยู่กับแม่ปานดำ อยู่กับย่าปาน กลับเฮือนก็กลับนำกัน พัก 3 มื้อก็กลับไปอยู่โดมนำกันบ่ ท่านผู้ชม อันนี้ข้อยบ่แน่ใจนะ เดี๋ยวมาฟังคำคิดคำเห็น หลังจากที่ FC แฟนคลับเห็นโพสต์ของอับอาย จะมีพ่อๆ แม่ๆ เสนอตัว หรือว่าจะร่วมกันซื้อให้หรือบ่เนี่ย เป็นไร เป็นอะไรไหนเล่ามาซิ ว่าซั่นเด้ เป็นอิหยังบ่ เล่ามาให้ฟังแหน่ ว่าซั่นเด้ ซื้อใหม่เลย เดี๋ยวพี่ออกส่วย 20 บาท ป๊าดโธ่ มีคนเสนอออกส่วย 20 บาท เอ็นดูเด้ ว่าซั่น ได้ยืมโทรศัพท์ย่าปานเข้ารหัสแอปฟ้า เดี๋ยวซื้อใหม่ลูก ว่าซั่น โอ้ย ก็อยากซื้อใหม่หั้นแหละเนาะ โทรศัพท์ตกน้ำ ถอดซิมออก เป่าให้แห้ง ให้เครื่องแห้ง ให้เครื่องแห้งแท้ๆ ว่าซั่น ปะไว้จัก 2-3 วัน ค่อยเอามาใช้ค่ะ ลองดูนะคะ ของย่าก็เคยตกน้ำแล้วใช้ได้ค่ะ คอมเมนต์นี้บอกว่าไอโฟน มันอย่างนี้ ไอโฟนมันแก้ได้ลูก ถอดเครื่องเป่าให้แห้งสนิท กลับมาใช้ได้ใหม่ ว่าซั่นเด้ เอ็นดูย่าอีตนหลาน ว่าซั่น เบิดเงินพ่อจ๋าซื้อใหม่เลยค่ะ ว่าซั่น เบิกเงินพ่อจ๋าซื้อใหม่เลย ว่าซั่น พ่อคงซื้อใหม่ให้ลูก แต่พ่อมีอะไร ว่าซั่นเด้ ของพ่อ แต่เราก็ต้องรับผิดชอบ แต่เราก็ต้องรับผิด พ่อก็จะซื้อให้ พ่อก็คือพ่อ เห็นลูกไม่มีโทรศัพท์ ไม่ได้กำลังใจ แม่นหยังวะ เห็นลูกบ่มีโทรศัพท์ บ่ได้กำลังใจนะคะ แมวน้อย แม่รักนะ ว่าซั่นเด้ อ่านไปสับสนไป เดี๋ยวพ่อจ๋าใจดี กะซื้อให้ลูกสาว ว่าซั่นเด้ ก็ถอยรุ่นล่าสุดให้ค่ะ ว่าซั่น คอมเมนต์เป็นร้อย ท่านผู้ชม ป๊า บางคอมเมนต์นี่เป็นหน้ากระดาษเลย หลายคนก็ให้กำลังใจอ๊ะอาย คอมเมนต์ให้กำลังใจเนาะ แสดงความคิดความเห็น บอกว่าเดี๋ยวพ่อก็ซื้อให้ ตอนนี้พ่อบ่ไปซื้อให้ เพราะว่าพ่อต้องมีธุระส่วนตัว ว่ากันไปต่างๆ นานา สำหรับข้อยคิดว่า คันถ้ากรณีว่าหน่วยเก่ามันซ่อมได้ ก็คงจะต้องซ่อม เพื่อประหยัดมัธยัสถ์ เพราะว่าอ๊ะอายบ่ได้เป็นคนโลภมากโลภา อ๊ะอายบ่ได้เป็นคนที่ใช้เงินสุรุ่ยสุร่าย อ๊ะอายเป็นคนที่ใช้เงินเป็น กว่าจะได้เงินมากีบหนึ่งบาทหนึ่งนี่นะ มันต้องได้ใช้เวลา ต้องได้ใช้เหื่อใช้แฮง อดหลับอดนอน คันโตเก่าซ่อมได้ อ๊ะอายก็คงบ่เรียกร้องเอาโตใหม่แน่นอน ข้อยเชื่อว่าแบบนั้นนะ สาเหตุที่น้องต้องได้ยืมโทรศัพท์คนอื่น เพราะว่าต้องได้ซ่อมโตเก่า ถ้าหากว่าช่างเพิ่นบอกว่าซ่อมโตเก่าบ่ได้นู่นนี่นั่น ก็จำเป็นต้องได้ใช้โตใหม่ น้องก็คงจะไปซื้อโตใหม่ 100 เปอร์เซ็นต์ ข้อยเชื่อว่าบอสนก บอสนุ คงจะบ่เลื่อนผ่าน เขาเจ้าก็คงจะโอ้จะลมจะพูดจะคุยกันอยู่วงในเป็นที่สำเร็จเสร็จสิ้นแล้วแหละ ท่านผู้ชมเนาะ ก็ยังดีอกดีใจที่ FC แฟนคลับเกือบ 100 เปอร์เซ็นต์ ที่เข้ามาแสดงความคิดความเห็น แสดงคำแนะนำให้อ๊ะอายนู่นนี่นั่น ซ่อมแปลงโตเก่า ถอดซิมเป่าแห้งว่าซั่นเด้ แล้วมันก็จะมาใช้คืนใหม่ได้ว่าซั่นเด้ หลายคนก็ว่า อดเอาซะก่อน พ่อก็คงบ่มีเวลา พ่อก็คงจะมีงานส่วนตัว ให้เพิ่นว่างแล้ว คันโตเก่าใช้บ่ได้ เพิ่นก็จะพาไปซื้อโตใหม่ นี่นะ FC แฟนคลับของอ๊ะอายมีแต่มีคุณภาพ บ่ฮ้าย บ่ด่า บ่ต่อว่าต่อขาน คันคือสมัยก่อนแม่ด่าอ๊ะอายนู่นนี่นั่นแหละ บ่ฮักษา บางคนก็จะด่าพ่อจ๋า ลูกบ่มีโทรศัพท์ใช้ขนาดนี้ ยังเมินเฉยบ่พาลูกไปซื้อใหม่ บางคนเป็นอันนี้ได้สมัยก่อน แต่ว่าทุกมื้อนี้มีแต่ FC คุณภาพเนาะ ก็ขอให้โทรศัพท์ดีไวๆ หรือบ่ซั้นก็ได้หน่วยใหม่ไวๆ ก็แล้วกันเด้อ อ๊ะอาย สกุลนพร ลูกสาวของบอสนก พงศกร คลิปนี้ข้อยก็แสดงความเป็นห่วงเป็นใย เฮ็ดคลิปเฮ็ดข่าว ป่าวประกาศให้ FC แฟนคลับ ว่าอ๊ะอายตอนนี้บ่มีโทรศัพท์ใช้แล้วเด้อ รอท่าเครื่องใหม่ หรือว่าเครื่องเก่าอาจจะแปลงดี ก็ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ไผฮักอ๊ะอาย ไผเป็นห่วงอ๊ะอาย คอมเมนต์มาใต้คอมเมนต์ เพื่อแสดงความคิดความเห็น ส่งกำลังใจไปให้อ๊ะอายกันรัวๆ สำหรับคลิปนี้ สบายดี